สบายดีเด้อพ่อแม่พี่น้อง มาเด้อ มากินข้าวแลงนำกัน มื้อนี้ก็เช่นเก่าเช่นเคยพี่น้อง เมนูที่แบบว่าเฮ็ดประจำ แล้วก็เป็นเมนูโปรดประจำบ้านว่าซั่นซะ มื้อนี้จิมาทอดปีกไก่ แล้วก็จิมานึ่งข้าวเหนียว ปีกไก่นี่ข้อยก็หมักไว้ตั้งแต่เช้าพู้นเด้อพี่น้อง ส่วนผสมข้อยก็ลงคลิปให้เบิ่งแล้วเนาะว่าข้อยใส่หยังแด่ หรือว่าจิให้เว้าให้ฟังอีกก็จิเว้าได้พี่น้อง ใส่นม ใส่ไข่ ใส่ซีอิ๊วขาว ใส่คนอร์ แค่นั้นได้ บ่ได้ใส่หยังหลายได้ แป้งนอกแป้งนัว น้ำปลาก็บ่ได้ใส่ว่าซั่นซะ หลังจากนั้นก็จิมาค้างหม้อ แล้วก็ใส่น้ำมัน น้ำมันร้อนแล้วก็เอาปีกไก่ลงไปทอดพี่น้อง น้ำมันนี่ข้อยใส่น้ำมันมะกอกเด้อ ส่วนหลายเฮือนข้อยนี่ก็จะแยกเนาะ ถ้าหากว่าเป็นทอดปงทอดปลานี่นะ ก็สิแยกน้ำมันแบบว่าอีกน้ำมันแบบอีกชนิดหนึ่งว่าซั่นซะ แต่ส่วนหลายก็ปลาก็บ่ค่อยได้กินดอก เป็นหยัง ปลานี่ก็เพราะว่าอยู่บ่อนเฮ็ดงานนะพี่น้อง เมนูมีแต่เมนูปลา เพราะว่าบ่อนข้อยเฮ็ดงานเนาะ มันเป็นโรงเรียนของเด็กน้อยหั้นนะ ส่วนหลายก็เมนูปลาก็มีหลายว่าซั่นซะ มีหลากหลายเมนู แต่ว่าส่วนหลายก็มีแต่ปลา ทุกมื้อนี่ขาดบ่ได้ ที่แบบว่าบ่อนข้อยเฮ็ดงานหั้นนะ ข้อยละกินข้าวอยู่พู้น กินข้าวอยู่บ่อนเฮ็ดงานเนาะ มื้อใดก็กินแต่ปลา กินแต่ปลา เพราะฉะนั้นแล้วก็สิถามว่า ข้อยคือบ่เห็นเจ้าเฮ็ดเมนูปลา ส่วนหลายมันได้กินดุ กินประจำว่าซั่นซะ แล้วก็ปีกไก่นี่ หรือว่าน่องไก่นี่ก็กินประจำอยู่พี่น้อง แต่ว่าเป็นเมนูที่แบบว่าลูกผัวขอมา แล้วก็เป็นเมนูที่แบบว่ากินเทื่อใดก็แซ่บแล้วก็มักว่าซั่นซะเนาะ มื้อนี้เป็นวันหยุดแด่ ลูกผัวก็เลยบอกว่า ถ้าวันหยุดก็ ถ้าหากว่าบ่ขอก็สิเฮ็ดให้ล่ะพี่น้อง เพราะว่าหยัง อยากให้ลูกให้ผัวได้กินของแซ่บๆ เพราะว่าอาทิตย์หนึ่งก็หยุดแค่มื้อเดียวในตอนเย็นว่าซั่นซะ แล้วก็อยากให้เขาเจ้ากินแซ่บๆ พี่น้อง มื้อนี้หน้าตาสีสันไก่ของเฮาก็ค่อนข้างแบบว่ากรอบเด้ ทอดออกมานี่ก็พอดีเลยพี่น้อง บ่เค็ม บ่จาง บ่นัว เพราะว่าข้อยเฮ็ดแบบว่าใส่ซีอิ๊วขาวกับใส่คนอร์แบบใส่บ่หลายหั้นนะเนาะ ข้อยก็ย้านมันเค็ม เพราะว่าข้อยก็หมักหลายชั่วโมงว่าซั่นซะ หมักแล้วก็เอาใส่ตู้เย็นไว้ มื้อนี้ค่อนข้างแบบแซ่บจักหน่อย แล้วก็เอาแป้งทอดกรอบหั้นนะพี่น้อง เอาลงไปคนนำเวลาข้อยหมักหั้นก็ หน้าตาสีสันมันก็เลยออกเป็นแบบเหลืองอยู่ แต่ว่าอยากมีสีไหม้ๆ เพราะหยัง ไหม้แป้งได้หั้นใด ที่เป็นสีเหลืองๆ หั้นใด มื้อนี้ก็ค่อนข้างจะแซ่บเนาะ ลูกผัวก็บอกว่า ก็แซ่บมื้อนี้นะ รู้สึกว่ามันกรอบ เพราะว่าแต่ละเทื่อข้อยก็บ่ได้ใส่แป้งทอดกรอบว่าซั่นซะ เมนูนี้เป็นเมนูที่แบบว่ากินยามใดก็แซ่บยามนั้นพี่น้อง โดยเฉพาะกินกับข้าวเหนียว เลิกงานมาแล้วข้อยก็มาแช่ข้าวเหนียวไว้ประมาณ 3 ชั่วโมงนี่แหละเนาะ ตอนแรกก็ว่าสิบ่นึ่งเด้ข้าวเหนียวก็ เพราะว่าหยัง หลังจากไปเลิกงานมาแล้ว ผัวไปรับอยู่บ่อนเฮ็ดงาน แล้วก็พาลูกไปลอยน้ำ ไปโรงเรียนว่ายน้ำพี่น้อง พอมาฮอดเฮือนข้อยก็รู้สึกว่าหิวข้าว ข้อยก็กินข้าวกับต้มไก่ ตั้งแต่สองมื้อที่แล้วหั้นล่ะ